హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారంతా? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేనైతే చాలా బాగున్నాను. అలాగే మీరు అందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఫ్రెండ్స్, మీకైతే అక్కడ ఎలా ఉంది? మాకైతే వర్షం చూసారా, బేభత్సం సృష్టించేస్తుంది ఇక్కడ. వరదలు మామూలుగా లేవు మాకు. ఫ్రెండ్స్, దయచేసి ఫుల్గా పారే బ్రిడ్జ్ మీద నుంచి ఎవరు వెళ్ళమాకండి. సిచ్యువేషన్ చాలా బ్యాడ్గా ఉంది. ఎందుకంటే ప్రతిరోజు న్యూస్ చూస్తూ ఉన్నాం మనం. సో దయచేసి జాగ్రత్తగా ఉండాలి అలాంటి ప్లేసుల్లో. ఫ్రెండ్స్, నాన్ స్టాప్ వర్షం ఇలాగ కానీ కంటిన్యూయేషన్లో కురిస్తే దగ్గరలో ఉన్న చెరువులు ఆల్రెడీ నదులన్నీ పోటెత్తుతున్నాయి. చెరువులు కూడా నిండిపోయి దగ్గరగా ఉన్న ఇళ్లలోకి వచ్చే ప్రమాదం కూడా ఉంది. చూసారా, గాళ్ళు, పెద్ద వర్షం. డైలీ ఇదే ఫ్రెండ్స్. షూట్ చేద్దామన్నా చాలా ఇబ్బందిగా ఉంది. ఎప్పుడు తగ్గుద్దని వెయిట్ చేస్తూ నేను ఇలా గొడుగు వేసుకొని బయటకు వచ్చి ఎదురు చూస్తూ ఉంటాను. ఫ్రెండ్స్, చూసారా, మాకైతే అసలు ఇక్కడ పెద్ద గాలులతో వర్షం బాగా పెద్దగా పడుతుంది. దా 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 మా వాళ్ళందరినీ చాలా భద్రంగా నాకు వీళ్ళని కాపాడడానికి ఇంతకంటే మంచి ప్లేస్ లేదు ఫ్రెండ్స్. అమ్మాయి సార్, వర్షం తగ్గింది అని చెప్పి జస్ట్ అలా తీసుకొని బయటకు వస్తానో లేదో మళ్ళీ టప్ పడిపోద్ది. అందుకే నాకు ఇచ్చిన అవకాశాన్ని స్పీడ్గా సద్వినియోగం చేసుకున్నాను ఫ్రెండ్స్. ఎందుకంటే ఇక్కడ నాన్ స్టాప్గా పడుతూనే ఉంది. అక్కడ మీకు ఎలా ఉందో నాకు తెలియదు, కానీ అందుకనేసి కొద్దిగా స్పీడ్గా తీసేసాను, ఏమనుకోవద్దు. ఎందుకంటే మళ్ళీ ఇప్పటికీ అసలే కొద్దిగా నా ఫోన్ డ్యామేజ్ అయి ఉంది. ఇంకా ఈ వర్షం నీళ్ళు చుక్కలు పడితే ఎందుకైనా మంచిదని చెప్పి కొద్దిగా స్పీడ్గా తీసాను ఫ్రెండ్స్. ఫ్రెండ్స్, ఈరోజు మళ్ళీ మా నెమల్లో కాకిని ఒక ఆట ఆడుకున్నాయి. లేకపోతే మా ఆటకు వస్తే పక్కనే ఒక గూడు కట్టేసి నా పిల్లల మీదకి వచ్చేస్తున్నాయి. అవి ఊరుకుంటారేంటి మా వాళ్ళు. ఇంకాసేపట్లో మీ ముందుకి తీసుకురాబోతున్నాను. మొత్తం రౌండప్ చేసినాయి అనమాట. నేను కానీ కొద్దిగా లేట్ అయి ఉంటే చూడండి ఫ్రెండ్స్, ఇదే చంపేసేదాన్ని. ఫ్రెండ్స్, వీళ్ళు ఎంత కొట్టుకున్నా బయట నుంచి ఎవడైనా ఒకడు వస్తున్నాడు అంటే వాళ్ళు తోలు తీస్తారు. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి. కొత్త వాళ్ళు ఎవరన్నా మన ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోమాకండి. మన ఛానల్ని చూసి ఆదరిస్తున్న ప్రతి ఒక్కరికి చాలా థ్యాంక్స్ ఫ్రెండ్స్. ఇంకా ముందు మంచి వీడియోలతో మేము ముందుకు వస్తాను ఫ్రెండ్స్. మీ అభిమానం ఇలాగే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఫ్రెండ్స్, వన్స్ అగైన్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న ప్రతి ఒక్కరికి థ్యాంక్ యూ ఫ్రెండ్స్.